నమస్తే, వెల్కమ్ టు మంజుల హౌస్ కిచెన్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? ఇవాళ మనం చేసుకోబోయేది వెరైటీ పేరు చికెన్ పకోడీ. చికెన్ హాఫ్ కేజీ, మొక్కజొన్న పిండి 3 స్పూన్లు, అల్లం వెల్లుల్లి పేస్టు 1/2 టీ స్పూను, బీప్ పిండి 4 స్పూన్లు, కారం సరిపడా, ఉప్పు రుచికి తగ్గంత, ధనియా పౌడరు, కరివేపాకు, పచ్చిమిర్చి, కొత్తిమీర, జీడిపప్పు, కలరు, నిమ్మకాయ. చికెన్ పీసెస్ హాఫ్ కేజీ. బియ్యం పిండి, కారం, ఉప్పు, పచ్చిమిర్చి, కరివేపాకు. ఇప్పుడు ఇవి కలుపుకుందాం. కొద్దిగా కలరు, ఇది ఒక అరగంట ముందు చేసి పెట్టుకోవాలి. ఇప్పుడు ఎన్ని మసాలాలన్నీ ముక్క బట్టి బాగుంటుంది. నాకు టైం లేదు కాబట్టి ఇప్పుడు చేసేస్తున్నాను. ఇందాక మీకు చూపించాను కదా, చెప్పాను కదా, జీడిపప్పు, పచ్చిమిర్చి, ఈ రెండు వేసి లైట్గా వేయించుకోవాలి గోల్డ్ కలర్ వచ్చిందాక. ప్లేట్లోకి తీసేసుకుందాం. ఫ్రెండ్స్, ఇందాక నేను మీకు ఎగ్ వేయాలని చెప్పలేదు. అవసరమైతే ఎగ్ వేసుకోవచ్చు, అవసరమైతే ఎగ్ వేసుకోవాల్సిన అవసరం లేదు.
సర్వింగ్ చేసుకుందాం. కొత్తిమీర, గరం మసాలా, ఇందాక ఎంచి పెట్టుకున్నాను కదా కాజు, పచ్చిమిర్చి, నిమ్మకాయ కొద్దిగా పిండుకుందాం పైన. ఉల్లిపాయలు, దీన్ని టేస్ట్ చేద్దాం. క్రిస్పీగా బాగున్నాయి ఫ్రెండ్స్, మీరు కూడా ట్రై చేయండి.